అందరికీ నమస్తే అండి. ఈరోజు భీమవరం పట్టణంలో ఒక ప్రకృతి ప్రాంతాన్ని చూపెడతాను. అంటే పట్టణాల్లో పచ్చని ప్రకృతి పార్కులు కాస్త ఆయా ప్రాంతాల్లో ఉన్న చెట్లు మినహాయిస్తే ఖాళీ స్థలాలు మరీ కనుమరుగైపోతున్నాయి. అన్నీ కాంక్రీట్ అరణ్యంగా మారిపోతున్నాయి. అయితే భీమవరం పట్టణం 7వ వార్డు గాంధీనగర్ ప్రాంతంలో చుట్టూ ఇళ్ల మధ్య కొంత పచ్చదనం, ఆహ్లాదకరంగా కనిపించే వాతావరణం నెలకొంది. ఆ ప్రాంతాన్ని ఈ వీడియోలో చూడండి. ఇక్కడ చక్కగా పూల మొక్కలే కాదు, 2-3 నేల బావుల్లో ఎర్ర కలువలు, మల్లెలు, మునగ, ఆకుకూరలు, కొబ్బరి, ఇలా కూరగాయలు, మామిడి చెట్లు ఇవన్నీ ఒకే ప్రాంతంలో కనిపిస్తాయి. ఇక్కడ వాతావరణం ఇంకా పచ్చగా ఉండటం వల్ల కాబోలు పక్షులు కూడా వచ్చి తమ కిలకిల రావాలను మనకు వినపడేలా అటు ఇటు ఎగురుతూ ఉన్నాయి. వాటి శబ్దాలను కూడా ఈ వీడియోలో రికార్డ్ చేశాను, ఒక్కసారి వినండి. ఈ కలువల ఆహ్లాదకరం చూడండి ఎంత బాగుందో.
కాంక్రీట్ అరణ్యాల మధ్య ఇటువంటి పచ్చని వాతావరణం చాలా అరుదుగా కనిపిస్తుంది. అందుకోసమే ఈ వీడియో చిత్రీకరించాను. ఒక అద్భుతమైన ప్రాంతం కాదు, కానీ జనావాసాల మధ్య కాస్తో కోస్తో దీని యజమాని మా మిత్రుడు పరిరక్షిస్తున్నాడు. అందుకే ఈ చిన్న వీడియో పెట్టాను. ఇక్కడ కూరగాయ తోటలు కూడా ఆయన పండిస్తున్నారు. ఇక్కడ వంగ తోటలు కూడా ఉన్నాయి. పెన్నాడ వంకాయ అని నీలం రంగులో ఉంటుంది, చాలా బాగుంటుందండి. ఈ వంకాయలు ఇప్పుడిప్పుడే కాస్తున్నాయి.
ఈ తోటకు పక్క నుంచి రైల్వే లైన్ కూడా ఉందండి. భీమవరం పాలకొల్లు మధ్య ఉన్న రైల్వే లైన్లో ఇప్పుడు రైలు కూడా వెళుతుంది. సౌండ్ వినండి. కానీ నేలబావులు ఎప్పుడు చూసినా అందంగానే ఉంటాయండి. చూడండి, ఇక్కడున్న 3 నేలబావుల్లో అలా ఎర్ర కలువులు మొలిసి ఆ నీటిలో అలా చక్కటి శోభ కనిపిస్తోంది. ఇక్కడ కూరగాయల పాదులు చాలా పచ్చగా ఉన్నాయి. వాటి లోపలికి వెళితే ఆనప ఇతర కూరగాయలు చాలా చక్కగా కనిపిస్తాయి. చూసారండి ఈ పచ్చదనం, కాంక్రీట్ అరణ్యం మధ్య ఈ పచ్చదనం అక్కడక్కడ కనిపిస్తూ ఉంటుంది. ఒక గొప్ప వీడియో కాదు కానీ చక్కటి వాతావరణం. ముఖ్యంగా ఇంకా ఈ ప్రాంతంలో పక్షులు, చిన్న చిన్న పక్షులు అలా చెట్ల మధ్య విహరిస్తూ వాటి ధ్వనులను చేయటమే చాలా ఆహ్లాదంగా నాకు వినిపించింది. మీకు నచ్చే ఉంటుంది కదా.